สวัสดีจ้า สวัสดีจ้าพี่น้อง มื้อนี้ได้หยังกินล่ะ ได้เมนูหยัง เมนูเอ้อฮวก เอ้อฮวกกบ ฮวกกบก็คือลูกอ่อนนะพี่น้อง เอ้อ เอ้อบ่ อ๋อ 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 เออ อ๋อหรือเอ้อ อ๋อ อ๋อ ใส่น้ำหน่อยๆ นะ อ๋อ ใส่ผัก นี่ ตะไคร้ ใส่ตะไคร้ หอมแดง พริกสด ก็สิเอาใส่นี่พี่น้อง ใบบักพริก ยอดบักพริก ยอดบักพริกกับใบหมากอ่อนมันนี่ โอ้โห พี่น้อง เอาใส่ฮวก ใส่ผักอีตู่ เครื่องปรุงก็มีปลาแดก เกลือ ชูรส ซ่ำนี่แหละพี่น้อง ใส่ละเมืองตัวฮวกเนี่ย เป็นหยังว่ามันเป็นโตจังใดล่ะคุณแม่ ฮวก ฮวก ห่อหมกฮวกเอาไปฝากป้า เอาใส่ขี้แล้วเด้อพี่น้อง พูดเพราะๆ ก็เอา เอาขี้ออกแล้ว ใส่ออกแล้ว นี่ เท้าขึ้นให้พี่น้องเบิ่งเนี่ย นี่ อุ้ย เดี๋ยวให้ฝนตกก่อนสิสอนให้เบิ่งล่ะพี่น้อง เดี๋ยวฝนตกสิสอนให้เบิ่งพี่น้อง พี่น้องว่าแม่บ่ได้สอนให้เบิ่งแน่เด้อ เออ บ่มีน้ำกันเด้อพี่น้อง มันบ่มีน้ำพี่น้อง แล้ง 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 อยู่บ้านก็บ่ได้ ฝนก็บ่ตก เอ้า คัก เอ้าแน่พี่น้องเอ้ย ตำเครื่องก่อนพี่น้อง ตำเครื่องใส่หยัง ใส่ตะไคร้ ใส่หอม หอมแดง ครับ พริกสามอย่างเท่านั้นพี่น้อง หอมแดง พริกสด โอ้ แซ่บๆ ฮ้อนๆ จ้ำกับข้าวเหนียวเบ้อ เอ้ย มื้อนั้น นะ แซ่บ มื้อนั้นแม่หมกแหม แซ่บคักพี่น้อง แซ่บคัก แซ่บอีหลี อ่ะ ใส่หอมกับตะไคร้ ตำพอบุบๆ คือเก่า ตำพอบุบๆ คือเก่า คือจั่งเฮาหมกนั่นล่ะ แม่นบ่แม่ แม่น แต่ว่าอันนี้เฮาสิใส่หม้อแม่พี่น้อง ใส่หม้อแล้วก็ใส่น้ำให้มันแห้งๆ เนาะ แม่น ก็อาจสิมีน้ำนิดนึง พอได้จ้ำแม่นบ่แม่ น้ำอุจุ น้ำอุจุพี่น้อง อ๋อ ก็คือใส่ให้มันเหลือน้ำหน่อยๆ นะ เออ พอได้จ้ ำ พอได้จ้ำ บ่ให้มันแห้ง คือจั่งหมก อ๋อ มีน้ำอุจุ โอ้ย แซ่บขนาดแล้ว เออ เพิ่มรสชาติความเผ็ดเนี่ยจักหน่อย เฮาก็มี พริกอ่อนอยู่แล้วนะ มียอดบักพริกพร้อมพี่น้อง ยอดพริกกับพริกอ่อนนำ ใส่เบิดได้นี่พี่น้อง โอ้ ใส่หมดเลย แล้วก็ผักอีตู่นี่ขาดบ่ได้ เกลือ ชูรส น้ำปลาร้า อ่ะ ใส่ตามอายุของเจ้าของ อายุเท่าใดล่ะ 17 อันเนี้ย บ่แม่น นา นา นาบ่ เปิดวิทยุฟังเนี่ย เออ เขาจะว่าฟังได้บ่ ฟังได้พี่น้อง เด้อพี่น้อง เอาดังๆ ก็ได้ ปิด ปิด ซ้ำนี่กันเนาะ เพราะมันมีเสียงเพลงพี่น้อง เดี๋ยวติดลิขสิทธิ์เขาเจ้า โขกให้มันเข้ากันพี่น้อง เดี๋ยวไปเบิ่งไฟให้แม่ข้าเดียวเด้อ จูไฟจูนั่นก่อน โอ้ เตากะเตาฮ้างๆ นี่แหละอยู่ท่งอยู่ท่าพี่น้อง บรรยากาศ ถ่านก็มี ฟืนก็มี พู้นน่ะ ถ่านสี่สอบห้าสอบพู้น ฟืนกองเจ้งเพ่งอยู่พู้น เดี๋ยว เดี๋ยว แล้วล่ะบ่ อ่ะ เรียบร้อย มาดูกันว่าแม่จะทำยังไงครับพี่น้อง หม้อกับผ่านสงครามมาหลายแล้ว หม้อกับผ่านสงครามมาหลาย จากสงครามโลกครั้งที่เท่าใดล่ะแม่ หลายแล้ว อ่ะ อ่ะ เอาพริกที่เฮาตำลงพี่น้อง ครับผม มื้อนี้ผู้ใดฝันดี ก็เล่นพอประมาณนะ หวยเนี่ย อย่าเล่นเยอะ น้ำ น้ำ น้ำใส่น้ำแก้วหน่อยนี่ ประมาณ กะเอาว่าเจ้าของมีวัตถุดิบหลายบ่เนาะ แม่น ฮวกมันสุกเร็วอยู่แล้วพี่น้อง แม่น เกลือนิดนึง เกลือ ขาดไม่ได้คือน้ำปลาแดก น้ำปลา นัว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  ผงนัว ผงนัว คนให้มันเข้ากันนะ ครับ จะเสียใส่ฮวก จะซ้ำนี่ตะหน่อยก็น้ำลายแตกกันเลย อ่ะ ซาวฮวกใส่ ซาวฮวกใส่พี่น้อง ปิดข้างไฟ มันเป็นของกินอีสานบ้านเฮาเด้อพี่น้องเนาะ หมกฮวก เอ้อฮวก หมกฮวก อ่อมฮวก ใส่ใบบักพริกเขาจะเอิ้น ครับผม ใส่ใบบักพริกพร้อม กะเฮ็ดบ่ยากพี่น้อง แต่ว่าฮวกเฮา เวลาเฮาได้มา เฮาก็ต้องมาใส่ขี้ออกก่อนเด้อ แม่น แต่ว่าอันนี้แม่มะลิซื้อมา 50 บาทแม่นบ่แม่ ซื้อมา 50 บาท ตามเคยแหละ แถมหลาย เพิ่นก็แถมหลายเติบ ว่าลูกค้าประจำ นี่เด็ดผักอีตู่ลงไปเลย แม่น ใส่เทิงๆ เลยพี่น้อง ครับผม น้ำอันเดือดเฮาจั่งคนลง เดี๋ยวมันก็สินั่นละ ลงเองมันละ ของแซ่บอาหารอีสานบ้านเฮาเด้อพี่น้องเด้อ เอามาเบิ่งใกล้ๆ ครับผม อันนี้ก็ใส่เทิงๆ เลย ยอดบักพริกกับบักพริกนี่ ลงไปเลยพี่น้อง เวลามันเดือดเฮาจั่งคนลง ครับผม เสร็จเรียบร้อยเห็นบ่แม่ ปิดฝาข้างไฟเลย ปิดฝา ไป ไปเนาะ เร่งบัดเร่ง เพราะว่าฮวกมันสุกง่ายอยู่แล้ว ฮวกมันสุกง่าย มันบ่มีกระดูก นี่ เดี๋ยวมันเดือด เฮาก็จั่งคนผักลงซีมเบิ่ง ครับผม เรียบร้อย เป็นอันเสร็จเรียบร้อยติ แม่น ง่ายๆ คำเขาตุ้ยจ้ำอันนี้ อู้ย สด พอได้น้ำอุจุนะ เพราะ ครับ พอได้มีน้ำสด กระเจาะ ครับผม อ่ะ รอสักครู่เนาะ เมนูง่ายๆ สไตล์อีสานบ้านเฮานะพี่น้องเนาะ โอ้ คือหอมแท้ล่ะ หอมบ่คุณแม่ หอม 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 หอมเลยพี่น้องเอ้ย ปัดอีโทพี่น้อง ฮ้อนบ่แม่ เดี๋ยวข่อยเฮ็ดให้ อุ้ย เนื้อ เดี๋ยว สุกแล้วพี่น้อง นี่แหละ สุกแล้ว สุกแล้ว เอ้อก็คือจั่งซี่แหละพี่น้องเอ้ย เอ้อ เขาเรียกเอ้อ สุกแล้ว สุกแล้ว โอ้ย ซิมกระดูกพี่น้อง ซิม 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 บ่ตักตอนมานำ บ่ ซิมน้ำก่อน เออ เป็นไง หอมใบบักพริก หอม แซ่บๆ พี่น้องเอ้ย พี่น้องก็มึง นี่ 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 เรียบร้อยแล้วนี่ โอ้โห น่ากินมากๆ นี่ละ สุกเรียบร้อยพี่น้อง ง่ายๆ สไตล์บ้านๆ เฮา เอ้อฮวก เอ้อฮวก เฮ็ดบ่ยาก เดี๋ยวไปกินข้าวกับแม่มะลิกันเลย สลาลาพี่น้อง อุ้ย สุดยอด คาเดียว ไป มา มาพี่น้อง มากินข้าวกับแม่มะลิ อื้อหือ โอ้ พี่น้อง เอ้อฮวก เอ้อฮวก นี่มันมีน้ำ มันได้จ้ำพี่น้อง โอ้โห เต็มเต็ม เต็มเต็ม โอ้ย สุดยอดครับ เอ้อฮวกใส่ใบบักพริกอ่อน เอ้อฮวกใส่ใบบักพริกบัดนี้ มา มา กินข้าวนำกันพี่น้อง หอม หอมหวนเล่นจวนใจ หิวข้าวแล้วเด้อพี่น้อง มาเด้อ ยับกล้องให้ก่อน โอเค กินเลยแม่ มา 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 พี่น้อง มา มา แซ่บนำกัน เป็นจั่งใด ฮะ น้ำ น้ำหยัง น้ำเหี่ยใส่กล่องข้าวติ น้ำเหี่ยใส่กล่องข้าวบ่ เออ พี่น้อง โอ้ย บ่เป็นหยัง มันบ่เป็นหยังเด้อล่ะ นี่ เปียกฝา ฝา เปียกฝา เอ้า สดน้ำ ลืมเอาข้าวให้ปู่เป็นย่าอีกแล้ว กินนำกันเลย เอากุ๊ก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  ลูก เอา เอา พี่ เอา พี่ พ่อ พี่ เอา ให้ปู่ย่าก่อนพี่น้อง โอ้ มาเด้อปู่ย่าเอ้ ย ฝนตกอยู่ดี หาลูกหลานนั่นเด้อ นะพี่น้อง แห้งแล้ว ฝนตก ฝนตก ฝนลงนี่เด้อปู่ย่าเอ้ย มากินข้าวกับลูกกับหลาน เล่นขี้ดินบ่ ข้าวติดมือพี่น้องเอ้ย ฝนตก ฝนลงดีๆ รักสมรักษาไฮ่ฮงไฮ่นาเด้อ เอาลูกเอา ไปกินก่อน เอา เอา เดี๋ยว เดี๋ยว นี่แหละของแซ่บอีสานบ้านเฮาพี่น้อง แซ่บนำกัน บ่กินข้าวเหนียวเด้อไก่ ลูกสาวข่อย ฮะ บ่กินข้าวเหนียวบ่ มื้อนี้เพิ่นบ่ได้ซื้อข้าวปุ้นมา บ่ได้ซื้อข้าวปุ้นมาให้ พริกอ่อน ใส่ดอกบักพริก มันแซ่บเด้อพี่น้อง มันหอม มันหอม หอมใบ ใส่ดอกบักพริกพร้อม ยอด อุ๊ย บ่แม่นดอกบักพริก ยอดมัน ยอดมัน ใบมัน ดอกอ่อน หมากอ่อนมัน เอาพี่ เอาพี่เร็ว เอา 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 เขือแกง เอา กิน ไปใส่ล่ะ ปู่ไปใส่ล่ะ ปวดคำใหญ่ๆ เลย อุ้ย ข่อยละอ่อนซ้อน เนี่ย น้ำของแซ่บเจ้า เสียดาย สดน้ำไม่แห้ง สดน้ำได้พร้อมพี่น้อง เฮ็ดจังซี่ เอ้ย เต็มๆ บักพริกเนื้อนำดิ เพิ่นสัดบักพริกนำ พริกหลอ พริกหลอ เหรอ อื้อหือ ข้าวหมดติบพี่น้องจังซี่ เกลือ เห็นบ่แม่ เกลือ โอ้ย แซ่บ ๆ ข่อยละน้ำลายแตกนำพี่น้อง เผ็ดกำลังดี ข่อยสิหมกเห็ดอยู่พี่น้องเอ้ย คอยติดตามหน่อยพากินนี่เด้อ ฝากกดซับสไครบ์ให้เพิ่นนำ โอ้ย แซ่บคัก กินหยังกะแซ่บ หมกฮวกนี่มัน หน้านี่แหละพี่น้อง เขาจะเอาไปสอน แกงเอาะจังซี่ก็ได้ หมกก็ได้ ครับผม แกงใส่หน่อไม้ส้มก็ได้ เพราะว่าอันนี้เป็นฮวกเป็นๆ ไงพี่น้อง นะ เขาเจ้าก็สิไปซื้อไปใส่เบ็ดนำยามนี่ แม่น เนาะ ซื้อไปใส่เบ็ดก็ใส่เบ็ดปลาข่อแม่นพี่น้อง เขาเจ้าซื้อไปใส่ เห็นลุงเวทใส่อยู่ แต่ว่ามันอาจสิแพงแหน่จักหน่อย ลงทุนหลายจักหน่อย 50 บาทก็สิได้ประมาณจักขีด ได้พอ 40 50 ตัวบ่ ได้อยู่เด้ ได้ เนาะ ได้ ได้ ได้แม่ แม่ แต่ฮวกสด ฮวกสด ฮวก ฮวกสด แบบลอยน้ำดิ่งๆ เลยแหละ มีแต่ตัวลอยน้ำเลย ตัวละ 50 ตังค์ เตี้ย โอ้ ฮวกอันนี้ก็ราคาหนึ่ง เอา เพิ่นก็เอาจากหั่นตัวละมาใส่ แต่บ่ทันตาย อ๋อ เตี้ย เห็นลุงเวทว่า วะ บ่แม่น ราคาเดียวกันเลย บ่ เพิ่นก็เอาจากหั่นละมาใส่ขี้ให้ แม่ แม่ ซื้อฮวกแถมผักอีตู่พร้อมครับ พี่น้องอยากกินก็ลองเข้าไปเบิ่งในตลาดเลิงหรือตลาดบ้านเฮาก็อาจสิมีดอกเนาะ เฮ็ดแบบง่ายๆ สไตล์แม่มะลิจังซี่ก็รับรอง แซ่บ แซ่บ บ่มีความยุ่งยากอีหยังพี่น้อง หอม หอม หอมมันใบบักพริก หอมผักอีตู่ ครับ ใบผักอีตู่ ตำตะไคร้ใส่ หอมเนาะ แล้วก็ใส่น้ำปลาร้า ใส่เกลือ อย่าไปใส่น้ำปลาเด้อพี่น้องเด้อ แนะนำบ่ให้ใส่น้ำปลา กินข้าวกับบรรยากาศร้อนอบอ้าว ฝนก็บ่ตกลงมา หรือว่าตกลงมานิดเดียวพี่น้อง เอานะ ได้พ่อกิน พ่อกินดินไล่นี่ละ สมัยหน้าหมู่บ้าน เ ต้ ลาวเฮ็ดไส้กรอกอยู่บ้าน ตาหน่อยก็เลยมาไล่นกไล่ไก่ไล่กา เอ้า มันฮ้อนเล่นอยู่หน้ามันยังเย็นพี่น้องเอ้ย เพราะว่าตาหน่อยก็หว่านข้าวหว่านหยังเรียบร้อยแล้ว ก็บ่ได้เฮ็ดหยัง ฝนบ่ตกจักเทื่อ น้องบอลว่าสิมาเล่น มื้อนั้นตั๋วให้มานา ตั๋วว่าน้ำเพียง น้ำเพียงแอว อยู่บ้านมันอ้าวพี่น้อง นี่มันก็ ลมมันเย็นเนาะ ลมมันเย็น อยู่นา มันโล่ง มันก็สบายสบาย บ่ต้องเปลืองค่าฟงค่าไฟ อยู่บ้านมันก็ได้เปลืองค่าไฟ บ้านบ่เปิดบ่ได้เด้พี่น้อง มันฮ้อน เปิดพัดลมตลอด เอาเงินมาเจาะบาดาลอยู่พี่น้อง เก็บเงินก่อน ถือ เจาะบาดาล ถือลอตเตอรี่ก่อน โอ้ย บ่ได้ซื้อซ้ ำ ซื้อหวยไป 20 คูณ 20 โอ้ย บ่พอเจาะบาดาลนะพี่น้อง ไว้พอได้ซื้อกับข้าวกับน้ำกินอยู่ ถ้าถือกว่า นี่ ใส่กับพริกนี่ อย่าหาว่าตาหน่อยขี้ตั๋ว เผ็ดเด้ โอ้ย เผ็ดอยู่ โอ้ย มันคือหลายแท้ หลายแล้ว มันหอม พริกกระจอย อ่อนกับเผ็ดเด้อ สุดยอด สุดยอด มันสิอ่อนนะ มันสิอ่อนโคตรนี่ ใส่ผู้ใด โคตรสดนะ ผู้ใด ไม่ตุย ใส่ก่อน หอมมากเนาะ แล้วตกเอง ไว้ก่อนแซ่บ พริกอ่อนแซ่บ หอม หอมทั้งใบทั้งยอด มันใส่กัน ง่าย กินหยังก็แซ่บ โอเคพี่น้อง แซ่บๆ นำกันครับ ขอบคุณหลายๆ นะแม่เนาะ จ้ะ ตัวน่ะ ลมเย็นๆ พี่น้อง ขอหวกใส่ใบพริกนะครับ ผม ขอหวกใส่ยอดบักพริก ยอดพริก แซ่บๆ ครับ ขอบคุณครับ สวัสดีครับ